গাভরু দলং নির্মাণ 1976, দৈর্ঘ্য অইলো গি 700 মিটার, আর মোট খুঁটা 11টা। কল্পনা বিমল। খালে আমরা ইখানো দেখলাম A plus B, A plus C, B plus, এ রাম, এ রাম, ইখানো কে নাম্বার দিয়া গেছে গি, মানে, কেসটা অইলো গি। ভাবছিলাম পার্কো ঢুকতাম, কিন্তু পার্কটা দেখিয়া ফিল আইলো যে বিধবা বিধবা ফিল আইলো, এর দিকে মানে। তো গাইস, বহুত দিন পরে বাড়ি গেছে, বাড়ি তো, হ্যাঁ, রেডি গেছি। একদম ফটাফটি এখন যাইমু এক জায়গা দিয়ে, এখন যেন যাইমু, অনো গিয়া তোমরারে ইন্ট্রো দিমু। বাকি সব চলো, একদম মজা আছে। বহুত দিন পরে ভিডিও আবার স্টার্ট করে দিছি। হ্যাঁ, চলো, চলো। হ্যাঁ, বাই বাই। হনো, হনো গেল, হনো, হনো। হ্যাঁ। জিমি, আমরা যাই। হ্যাঁ, bye bye, tata. তোর লাগি আমি ইয়ে আনমু, মটন। হ্যাঁ, ঠিক আছে, ঠিক আছে। Bye bye. হ্যাঁ। ওই যে খাইটিং আই গেছে। হাই কই দে। হ্যালো। হ্যাঁ, হেলমেট হেলমেট উল্টে আয়ো। আমরা এখন বাড়াইমু। হ্যাঁ। মা। আইয়া। যাই, যাই। জয় বাবা শর্মায় নমঃ। হরে। বাপরে গাইস, খাফাইয়া গেছে গি ট্রেন যে, বাবারে বাপ। পাম্পটা অল্প চেক করে দিলাম, কারণ পাম্পটা বহুত কম, যার লাগি গাড়ি স্পিডেও যায় না, আর দেখি গাড়ি চলানি খোলা আছে। মন্ডলদা বিজি। ও মন্ডলদা। বহুত কম মানে বহুত কম। অল্প ঘুরি আই। হ্যাঁ? অল্প ঘুরি আই। কই? এইদিকে। আন্দু বন্ধু। আড়ি মারি। আর অনেকদিন থাকি আমি ভিডিও বানাইলাম না, কারণটা অইলো গিয়া ভাই, as a student খালি ভিডিও বানাইলেও হয় না, আর কলেজো না গেলেও হয় না, মানে খেলটা অইছে গি ওরকম। তো ওটার লাগিয়া ভিডিও কয়েকদিন আইছিল না, তার লাগি আমি খুবই দুঃখিত। আমি ভিডিও বানাইতে না পারলে আমি মানে আমার মনটা মানে কিরকম কিরকম লাগে আর কি, একদম অশান্তি অশান্তি লাগে। যেমন তোমরার লগে আমি টাচও না থাকলে আমার খুব খারাপ লাগে। তো আবার ওটার লাগিও আমি আজকে আবার বানাইছি, যাতে তোমরার লগে কানেকশনটা একটু মানে স্ট্রং অই যিত, বুঝছো না নি? হ্যাঁ, তো আজকে আমি যাইয়ার গাভরু ব্রিজ, গাভরু ব্রিজর মিনিংটা আমি তোমরারে আস্তে করিয়া বুঝাইয়া দিমু। আর চলো, রাইড এনজয় করো। হ্যাঁ, মস্ত মস্ত। সো গাইজ, আমরা আছি এখন মানে নাহারকাটিয়া টাউন ঢুকমু, আর এটা অইলো গি নাহারকাটিয়া বাজার, যে বাজারটা অইলো গি আসামর ভিতরে সেকেন্ড বড় বাজার, মানে এক নম্বর বাজার অইলো গিয়া লঙ্কা নাকি, আর সেকেন্ড ওটা নাহারকাটিয়া। তো ওটা অইলো গি মানে বহুত বড় একটা বাজার আসামর ভিতরে, সাপ্তাহিক বাজার, মানে সাপ্তাহিক, বুঝছো তো? এমনি বাজার নায়, মানে ডেইলি বাজার, সেলি বাজার নায়, সাপ্তাহিক বাজার। এটা মঙ্গলবারে বয় এখানো নাহারকাটিয়া। তো চলো আমরা এখন যাই। এখন আমরা ঢুকমু গিয়া নাহারকাটিয়া টাউন, বেশি দূর না, এখান থেকে 300 মিটার মতন অইবো। নাহারকাটিয়া টাউন থেকে প্রায় আমরা 2 কিলোমিটার মতন আইছি। রাইট সাইড যায় গিয়া দুলিয়াজান টাউন, আর সিধা মানে সিধা যায় তোমার গাভরু ব্রিজ। মানে এই এরিয়াটার নাম অ্যাকচুয়ালি চাচনি, চাচনি নাকি? চাচনি গ্রাম, চাচনি অঞ্চল, এই জায়গাটার নাম। I guess আর কি, আগে দিকে ওটা হয় না, আরও আগে দিকে গিয়া স্টার্ট হয় চাচনি গ্রামটা। আর আমি কনফিউজ। ও দাদা, এই গাভরু দলং যোৱাৰ ৰাস্তাটো কোনটো ফালে? চিধা, চিধা। এই চিধা? অঁ, অঁ, অঁ। ঠিক আছে, thank you দেই। তো গাইস, কেসটা কিতা লাগি মানুষরে যে এবার হইলো, কই দেই আমি। কারণটা হইছে কি, গুগল ম্যাপে সব জায়গাত কাম করইন না, বুঝছো তো? আবুল তাবুল ডেস্টিনেশন দেখাই দিলাই। ও ওটার লাগি মানুষরে মানে যে দেয় আর স্টার বার, একদম মাই, স্টার সিমেন্ট নাম শুনছি, স্টার বার প্রথম নাম শুনছি। তো গাইস, ফাইনালি স্বাগতম গাভরু দলং পরিবেশন। তো ভাই গেছি আমরা, বাইক টাইক কই রাখতাম এখন। তো বাইকটা আমরা পার্ক করে দেই। হ্যাঁ, পার্কিং এরিয়া মানে এটা। চলো, গাভরু দলং আমরা পাইলাম ফাইনালি। ওই যে ওদিকে দেখা যায়, আইয়ো, আইয়ো মা। কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেট বয় ইউটিউব চ্যানেলে তোমরা সবাইরে আমি স্বাগত জানাই। তো আমার চুল অল্প কিরকম কিরকম অইতাছে, কারণটা অইলো গিয়া একমাত্র হেলমেট। হেলমেটে যত সব করে আর কি, বুঝছো না নি? আর এখান থেকে দেখো না, নাদারেটা একদম পানি উনি শুকাই গেছে। একদম পুরা শুকাইল, শুকাইল, শুকাইল। ওই দেখো ওইদিকে, ওইদিকে বোটিং কররা মানুষে, মানে fishing, fishing, boating নায়, ফিশিং চলের অ্যাকচুয়ালি। আর ব্রিজটা অতই লম্বা, আমি তো এক্সপেক্ট করছিলাম না। আমি লাস্ট টাইম যখন আসলাম তখন আমি ব্রিজটা ক্রস করছি না ভালা করি, বাট এবার আমি ভালা করি ক্রস করমু ব্রিজটা। আর এটা একটা বহুত সুন্দর একটা পিকনিক স্পট। ওই যে ওদিকে পিকনিক খেসিতরা, মানে ব্রিজটার নাম গাভরু দলং অওয়ার কারণ আমি তোমরারে কই দেই, গাভরু মিন্স কই দেই, গাভরু মিন্স অইলো গি জুয়ান, বুঝছো তো? আর গাভরু দলং অওয়ার কারণ অইলো গিয়া এখানো কাপলসগুলা আইন, কাপলসগুলা আইয়া এখানো মানে অল্প মানে টাইম স্পেন্ড করইন আর কি, তারপরে টাইম স্পেন্ড করইন। তো ওটার লাগিও এই ব্রিজটার নামও পড়ি গেছে গাভরু দলং, বা আমরার বাংলাতে কইতে গেলে জুয়ান দলং, বুঝছো তো? শুনতে অল্প কিরকম লাগে, কিন্তু এসামিসে গাভরু দলং অওয়ার নাম, কারণটা অইলো গিয়া এটা। ওই দেখো, ওইদিকে এসো, দেখো কিতা লেখা আছে, অমুক প্লাস অমুক, তমুক প্লাস তমুক, মানে যারা যারা আইছইন এখানো তারার নামগুলা এড কইরা কইরা গেছইন আর কি, মেনশন কইরা গেছইন এখানো তারা, তারার নাম, কারণ তারা আইছলা যে। আর এক দেখো, ব্রিজটা অনেক বড়, অনেক বড়, অনেক বড়, মানে অনেকেই বড়। মানে এদিকে তো আমি আইছলাম না, শালা, এদিকে ভিউটা দেখো না, খুব সুন্দর লাগে ভিউটা। দেখি, যদি ভগবানে সাথ দেইন, তাইলে আইমু পিকনিক উইকনিক খাইতে একবার, আর তোমরারে দেখাইমু। আর বাকি ভিউটা দেখো না, একদম খুব সুন্দর লাগে। কিন্তু এক্সপেক্ট করছিলাম না ওরকম সুন্দর আছে কইরা। তো আমি অনো একটা রিল বানাইমু, যেটা আইবো ইনস্টাগ্রামো। আর ইনস্টাগ্রামো গিয়া যারা যারা রিলসটা এনজয় করতায়, তো তারা ইনস্টাগ্রামর লিংক পাই যিবা ডেসক্রিপশনো, গিয়া চেক আউট করিলিও। আর ফলো করবার অইলে করি দিও, হ্যাঁ, একটু আমিও পপুলার বনি যিমু। চলো। গাইস, ভাবছিলাম পার্কো ঢুকতাম, কিন্তু পার্কটা দেখিয়া ফিল আইলো যে বিধবা বিধবা ফিল আইলো, এর লিগা মানে ঢুকতে মন গেছে না, মানে। যদি সদভাই মু, ওদিন কাই মু। তো চলো, ঢুকতাম না। ওটাও আর কি, আমরা একটু জাস্ট চিল করতে আইলাম অনেকদিন, যেহেতু কর্মরত অইয়া আছলাম এর লিগিয়া। তো ভালা লাগলো আজকে এখানো খুব সুন্দর সুন্দর ফটো আইছে, খুব সুন্দর সুন্দর ভিডিও আইছে। তোমরা যারা যারা চ্যানেল দেখরায়, ডেসক্রিপশনো গিয়া চেক আউট করিলিও, ইনস্টাগ্রামো আইযিবো এগুলা, মানে ফটো আর রিলগুলা। তোমরা গিয়া একটু ফলো করি আমরারে উন্নত করাইও। Like, comment, share and subscribe. আর যারা যারা নতুন আইছো channel subscribe করিয়া bell icon press করি দিও। আরো নতুন একটা এফবি পেজ খুলছি, এফবি পেজটার লিংক আমি ডেসক্রিপশনো মেনশন করি দিমু। তোমরা গিয়া ফলো করো, জলদি ফলো করো গিয়া। গিয়া একটু ফলো করিয়া একটু পপুলার বানাও বা আমারেও। হয়, হয়। মানে আমরারেও। যত পপুলার অইমু, তত ভালা ভালা ভিডিও পাইবায়। হয়, হয়, যত তোমরা মনোরঞ্জন করতে পারবায়। হয়, হয়, তোমরারেও এন্টারটেইন করতে পারমু আমরা, বুঝলা, একটা আশা আছে। আশা আছে। আমরার মনো অনেক অনেক প্ল্যান আছে, কিন্তু প্ল্যানগুলা তোমরা কিতা আশীর্বাদ করিও, তুমি অইবো আর কি। হয়, হয়। তোমরা, আপনারার একটু আশীর্বাদর খুব মানে প্রয়োজন আর কি। তো গাইস, এখানো আইলাম, এখানো আইয়া কয়েকটা ভাইরে পাইলাম, নতুন আমার চ্যানেলটা সাবস্ক্রাইব করাইলাম, যেহেতু তারা আমার ল্যাঙ্গুয়েজটা বুঝে না, তথাপিও সাবস্ক্রাইব করাইছি। তো চলো, তোমরারে আমি তারারে দেখাই আর কি, বুঝছো? চলো। সেই গাইস, তোমালোকৰ নামখিনি কৈ দিয়া আৰু দেই। মোৰ নাম হৈছে পলাশজ্যোতি গগৈ। আৰু তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী ৰক্তিম গগৈ। আৰু তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী অভিলেখ গগৈ। নমস্কাৰ, মোৰ নাম শ্ৰী বিভূতি গগৈ। নমস্কাৰ, মোৰ নাম শ্ৰী সিংহ গগৈ। নমস্কাৰ, জুন দুৱা। তোমালোকৰ লগত কিন্তু আজি লগ পাই ভাল লাগিলে দেই। ভাল লাগিলে। লগ পাই বহুত ভাল লাগিছে। চ', তাৰ একটা চেনেল আছে, যাৰ চেনেলটোৰ নাম কি আছিল? CM 999। অ, CM 999। তো তাৰ চেনেলৰ লিংকটা আমি ডেসক্ৰিপশ্যনত দিম, তোমরা গিয়া চেক আউট কৰি লিও। CM 999 ন? হিন্দি ব্লগ বনোৱা তুমি? হিন্দি ব্লগ। চ', তাই হিন্দিত ব্লগ বনায়, তো আমি তাৰ চেনেলৰ লিংকটা ডেসক্ৰিপশ্যনত দিম, তোমরা গিয়া চেক আউট কৰি লিও। ঠিক আছে, চ' বাই বাই দেই, ভাল লাগিলে তোমালোকৰ লগত। ভাল লাগিছে। অ। চ' ভাল লাগলো, ওরকম মানে মানুষগুলা পাইলে মানে খুব ভাল লাগে আর কি। তারা নিজে এপ্রোচ করি আইয়া কথা কইছে, তো মানে আমি যখন ব্লগিং করলাম, মানে তখন তারা আইছে, তারা আইয়া কর, "দাদা তুমি ভিডিও বানাও নি?" আমি কইছি, "ভিডিও তো বানাই", কিন্তু তারা এসামিস কাস্টর হয়। চ' এসামিস মানুষ হয়, তা আমরার বেঙ্গলিটা তারা মানে আমরার সিলেটিটা বুঝা পাইতে একটু তারার কষ্ট, মানে অনেক কষ্ট অইবো, কিন্তু আজকাল বহুতে বুঝা পায়। তথাপি আজকাল মানে অনেকে বুঝা পায়, এসামিস মানুষে বহুতে বুঝা পায় সিলেটি আমরার ভাষাটা। তো তারা সাবস্ক্রাইব করাইয়া দিলাম, তো দেখা যাক এখন কিতা হয়, ঠিক আছে? চ' চলো, দেখতে দেখো ওরকম ভাল লাগে মাঝে মধ্যে ওরকম মানুষ টানুষ পাইলে, বুঝছো না নি? কল্পনা বিমল, মানে বিমলটা উলাইছে। ফাইনালি গাইজ, আমরা ক্রস করছি এই ব্রিজটা, প্রায় পার করতে আমরা 15 মিনিট মতন লাগছে আটিয়া আটিয়া, কারণ বেতলা বড় ব্রিজ। এক সেকেন্ড, হালকাও কইছি। গাভরু দলং নির্মাণ 1976, নানি? দৈর্ঘ্য লাগি 700 মিটার, আর মোট খুঁটা 11টা। বুঝছো তো? অনুগ্ৰহ কৰি দলঙৰ সৌন্দৰ্য আৰু ইয়াৰ প্ৰকৃতিৰ পৰিৱেশ কিতা? সুস্থ আৰু সুন্দৰ কৰি ৰাখোৱা হয়, মানে, বুঝছো তো? মানে কেন কোনো খারাপ বস্তু যাতে নাই, কোনো আবর্জনা টাবর্জনা করে না, ওটার লাগি মানে লিখে রাখছে। খুব সুন্দর, এটা আমরা পালন করতে লাগে অ্যাকচুয়ালি।